จ้ะพี่น้อง นี่จ้ะ ดอกใหญ่อยู่ เห็นแต่ละทีก็ดอกใหญ่อยู่จ้ะ จะลอยคนไปทางไหนก็ได้ Hello, yes, my son is at home. You can go there now. But you can ring on the door on the south side of the house. Or you can yell. We live in the second floor. You can yell when you're outside, 'cause the door will be open. He will be looking for you. Danny Pong. สวัสดีจ้าพี่น้อง สวัสดีครับ ท่านเด้อ พบกับย่าดาวนอร์เวย์เหมือนเดิมจ้ะ กับคุณปู่ ปู่สเวน สเวนเซน ตอนนี้เราก็เอาตัดต่อคลิปเสร็จแล้ว ไม่มีเห็ดทำก็เลยเหนื่อยๆ อยู่บ้านรำคาญ เห็นมีแดด แต่ก็ป่าก็เปียกแฉะอยู่จ้ะ ก็เลยจะออกมาเดินออกกำลังกายกันมา หาเก็บเห็ดจักนิดจักหน่อย พอมีเห็ดไปทำเลย ครูสาได้นั่ง นั่นจ้ะ ตอนนี้บ่ากำลังบ่าเห็ด เพราะมันถึงหน้านี่แล้ว เพราะว่ามันมีเวลาหน้าร้อนที่เก็บเห็ดได้แค่ 2 เดือนจ้ะ เก็บผัก เก็บผลไม้ เก็บเห็ด เก็บอะไรก็แค่ 2 เดือน นอร์เวย์ทางเหนือเนาะ ที่นี่อย่างนั้นก็อยู่แต่ในบ้าน หน้าหนาวก็นี่ก็อยู่แต่ในบ้านก็เบื่อจ้ะ เลยออกมาหาเก็บเห็ดจักหน่อย วันนี้ก็จะเอาแต่เห็ดมันปูจ้ะ เพราะว่าตลาดกำลังต้องการช่วงนี้ เก๋จ้ะ เข้าป่าหาเห็ดมันปูนอร์เวย์ละกัน กับย่าดาวเจอจ้ะ มา มา ตอนนี้ก็เริ่มเห็นเห็ดแล้วจ้ะ เริ่มเพราะว่าเรากำลังจะเข้าป่าเห็ดเด้อจ้ะ เดินไม่ทันได้ถึงป่าใหญ่ อันนี้ก็ตัดทางมาให้ เอ้ย ถุงมือก็ได้ ที่ชัดมั่งไม่ชัดมั่งกะทนดูไปก่อนเด้อจ้ะ เพราะว่ามันยังไม่ถึงป่าใหญ่ เพราะว่าแดดแรงมากตอนนี้ แต่ดอกก็ไม่งามเท่าไหร่ดอกจ้ะ แต่ก็ได้นะจ้ะเนาะ เป็นดินเป็นดอน เป็นเช่นมันกัน ยาจ้ะ ป่านอร์เวย์ทางเหนือป่ารกอย่างนี้แหละจ้ะพี่น้อง นี่จ้ะ ดอกใหญ่อยู่ เห็นแต่ละทีก็ดอกใหญ่อยู่จ้ะ จะลอยคนไปทางไหนก็ได้ จะนั่งทับเห็ดเหมือนเดิมจ้ะ ตายย่าดาวเด้อ ชอบนั่งทับเห็ดจ้ะ กำลังอ่อนเลยนี่ ถ้ามันเป็นว่ายากันนี่ ยามันค่อยจะจิปาดขาดจ้ะตัว ตั้งแต่ย่าดาวสายตามีดีกันนี่กะ ว่าเจ้าของแหวกยาออกหมดก็ดึงเห็ดขึ้น ขาดผักครึ่งจ้อยนี่ เนี่ยยังกันนี่น้อยๆ กันนี่ ถ้าตาย่าดาวมีดีจ้ะ มันก็จิประมาณนี้เด้ ตาไม่ดีจ้ะ เก็บเห็ด เราเก็บเห็ดขายกันนี่ เราจะมาช้ากันไม่ทันคนอื่นก็เด้อจ้ะ ยิ่งเราเคยเก็บเห็ดแต่หมู่มากๆ กันนี่ เราก็ต้องมาทำเวลา เราก็ไปนั่งทำอยู่บ้านกลางคืนเอาจ้ะ ข้างๆ กันจ้ะ เนี่ย เก็บเห็ดไปเรื่อยไม่ได้หรอก นี่เราก็ปิดฝาไว้อย่างนี้จ้ะ อีกดอกหน่อยมันก็จ้ะ รอยเขี่ยถูกแตกเลย มาถ่ายให้ดูจ้ะ แตกเลยจ้ะเด้อ โอ้ย ดอกหน่อย จะเอาจ้ะ หาเด่นหมู่กัน จักคนไหนมาหาก่อน คนไม่มีเวียกเขาทำงานบ้านเสร็จแล้วเขาก็เดินหาได้ เขาทำเห็ดไปแต่ป่า ย่าดาวก็ต้องมาทำเห็ดเอง โอ้ย ถูกกล้อง ก่อนเขาก็ได้มองกลุ่มใหญ่ไป มองที่ขึ้นมากๆ ไป แล้วหาทีหลังก็ได้ดอกหน่อยไป ตามก้นกัน เหมือนกับว่าตื่นสายได้งาน ตื่นเช้าได้งานหลาย ตื่นสายได้งานน้อยนะจ๊ะเนาะ ประมาณนั้นแหละ แล้วเรานี่ตัดต่อคลิปในที่รอลงคลิปในที่ทำเห็ดอยู่บ้าน แต่งานบ้านงานช่องไม่ทำดอก ลูกเต้าทำ นี่แหละชีวิตย่าดาวแต่ละวันจ้ะ หน้าร้อน แต่มันก็มีความสุขดี เขาไม่มีใครบังคับดอก แต่ชอบ ชอบทำ ชอบเก็บ โอ้ย ให้ลูกผัวทำให้ เขาจะช่วยทำ บอกไม่ต้องมาช่วย ไม่ต้องมายุ่งว่ะ คุณปู่ก็มีหน้าที่มาช่วยเก็บก็มาเป็นหมู่ แล้วก็ขนออกไปส่ง แต่ย่าดาวนี่หน้าที่ทำ ความสุขล้วนๆ จ้ะ มันก็สุกอยู่นี่จ้ะ คนก็หาก่อนจ้ะ คนไปเขาก็เอาก่อน อันไหนเหลือตาเขาเราก็เก็บตามก้นจ้ะ ค่อยๆ มานี่ ขึ้นมานี่ กลุ่มเดียวกันนี่ กลุ่มก็หาที่ตรงนี้แหละ จะอยากไม่ใช่ บางทีก็ไม่ชัดเด้อจ้าเด้อ มันโมโมโมเอก ไหล่เขา ไหล่เอก ปวก มันยืนยากจ้ะ นั่งยาก จะยืนยาก มันก็เลยต้อง บางทีมันก็เพี้ยนกล้องไม่ได้ชัด เปิดปากก็กดไม่ได้ ไงกดได้ก็จะกดหน้ากล้องให้อยู่ เดี๋ยวก็ส่องพร้อม แหวกออกก็อย่างงี้จ้ะ พอเราแหวกออก ดอกน้อยเขาจุกไว้นะ เอา ถ้าดอกเขาได้ใหญ่ๆ ขั้น นี่ทำถูกยาเห็นไหม จะแตกแหละ ถูกยาปาดกันเห็นยังกันนี่ นี่จ้ะ ตามีดีก็ไม่เห็นก็ดึงขึ้นก็ปาดขาดครึ่งจ้อย ประมาณนี้เลยจ้ะ เรื่องพี่น้องร้อยก็เอาไปแหกไป เขาแหวกไปก่อนแล้วล่ะจ้ะ แต่ก็เหลือตาอยู่นี่ นี่แหละจ้ะ ที่หาเห็ดของย่าดาว แบ่งกันไป เขาดึงเราดึง ใครมาก่อนก็ได้ดอกงาม ใครมาทีหลังก็ได้ดอกเหลือตา นี่ไปถึงหน้าเทศกาล ไอ้ตาฤดูของเก็บเห็ดเลย ปลายเดือนสิงหาแล้วจ้ะ เห็ดก็จะขึ้นเยอะ เริ่มสิเทครัว ยิ่งปีนี้เห็ดทุกอย่างมันขึ้นหัวปีอีก มันจะขึ้นแต่หัวปี มีคนบอกให้เพี้ยนกล้องจับดอกเห็ดตีนเห็ด ตอนดึงตอนไหลน่ะจ้ะ แต่บางครั้งก็เพี้ยนไม่ได้ โอ้ย ตัดออก บางทีตาก็ไม่เห็นหน เราก็ปาตะกันแหลกเลยจ้ะ เล่นเห็ดพร้อมจ้ะ แล้วก็เล่นเห็ดเล่นอะไรนะ เก็บไป นี่ก็ข้างกันเขาก็ไม่เห็น เราก็เป็นของเรา นี่แหละจ้ะ ชีวิตเมียฝรั่งนอร์เวย์ มีความสุขที่เห็นเห็ด ไม่เห็นเห็ดก็เดินเจย เห็นเห็ดแล้วก็มีความสุข ดีกว่านั่งอยู่บ้านจ้ะ นั่งอยู่บ้านก็ตะกัวแข้งตะกัวขา เฒ่าแล้วเนาะ ออกมากับพาคุณปู่พาออกมา ที่ก็เดินกับเพื่อน แต่วันไหนที่มีนั่นก็เดินคนเดียว ก็ของมันก็คุณปู่จะเดินกับเพื่อน บางทีก็เกรงใจเข้ามาแป๊บเดียว เพื่อนก็เสียความรู้สึก ทำมาหลายชั่วโมงก็ปะกับเพื่อน นี่ก็ได้นะ แต่เห็นดอกตรงนี้มานี่จ้ะ นี่ดอกน้อยด้วยนี่ ไม่เอาทางนี้ เอาอันนี้นะจ๊ะ โอ้ นู่นอีกพี่น้อง นี่จ้ะ ใครเห็นไหม ดอกยังใหญ่เลย คัดเอา คัดเอา เหลือตาเขาก็ยังกันนี่เลย รอยแหวกมาเต็มทางลงมานี่ แต่ก็เหลือให้เราอยู่ ของใครก็ของใครสิเนาะ มันจะซุกไว้ดอกน้อย จะดอก เอาได้ ดอกไม้ก็จงไว้กัน โอ้ นี่น้อย เอาคือเก่า นี่จ้ะ ตาก็ดอกน้อยๆ นี่ มีหลายดอกแต่ตรงแถวนี้ แต่ห่างๆ ห่างก็เก็บได้คือเก่าแล้วเนาะ โอ้ย เหลี่ยมตาพี่น้อง เหลี่ยมแต่กล้อง เสียงหอบด้วย โอ้ย แตก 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 โอ้ย ดอกน้อย โอ้ย นี่แล้ว ดอกใหญ่อยู่ แตก เอ้ย อยากแตกดินี่ เอาเถอะ เดี๋ยวกระท่อน โอ้ย ดอกน้อยอันนี้ ใส่ถุงนี้เอาเถอะ ดอกน้อยคือเก่า แถมยังแตกอีกต่างหาก เอ้า นี่เห็ดหนังไก่หนังแกะจ้ะ ปล่อยมาเก็บทิ้งอีกต่างหาก ผมมาเก็บก่อน โอ้ย ให้คุณปู่ใส่ตะกร้าแกะจ้ะ เห็ดหนังไก่หนังแกะ มาแล้ว ทัดแต่ดินคุณเป็น พุทธแต่อีดินคุณบ่ Vad är det? Piggsopp. Vad är det, piggsopp? Okej. ยังมาถาม คือว่าต้องทำตลอด อู้ piggsopp också. Kommer hit. Okej. ดอกไม่เอา ตลกใจ นี่มีเหยียบ เก็บไปแล้ว เก็บ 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 พี่น้อง นี่ตะกร้าเก็บทับ จ้า ยาดาวเอง ไม่แตก ขาตันๆ พร้อมจ้ะ หนังไก่หนังแกะ ขา ตอนนี้ขากลับมาแล้วจ้ะ กลับไปบ้าน มีแต่รอยคนหาเห็ดมันปู ก็เลยจะกลับบ้านจ้ะ ก็เลยเดินทางกลับ ก็ขึ้นมาตามเขาก็เลยมาเห็นเห็ดหนังไก่หนังแกะ เก็บสักหน่อยหนึ่ง ขางามดีอยู่ เห็ดนี่ทำไอ้ พูดอีกหน่อยจ้ะ เก็บทำส้มเห็ดอร่อย ทำผัดก็กรอบดี แต่ว่ามันกลิ่นมันจะแรงกว่าเห็ดมันปู นี่คือเก่า นี่ขึ้นใหม่ เห็ดปกติเห็ดนี่จะขึ้นไว้ชนิดสุดท้ายจ้ะ เป็นเห็ดชนิดสุดท้ายที่จะขึ้น เสียงคุณปู่ของเพื่อนโทรมาแล้วนี่ แล้วก็ผัวโทร แล้วก็เพื่อนโทร เป็นตาได้เก็บเห็ดเลย ดอกงามพี่น้อง อันนี้ มีรอยเก้งรอยกวางพี่น้องเอ้ย ไม่ได้เห็ดดอก ตอนนี้หาอวยกลับบ้านแล้วเด้อจ้ะ หาทางตามทางกลับบ้าน อวยหน้ากลับบ้านแหละ ไม่ได้เห็ดดอกวันนี้ ตอนมาให้ลูกไผ่มาส่ง ขากลับก็พากันเดินกลับเอา จ้ะ เหลือตาเขา นี่เด้อ เปิดให้ดูกันนี่ ไม่ใช่นางทับเบิ่งว่ายาดาว นี่จ้ะ นี่ นี่ บานหมดละ ไปนี่จ้ะ ไม่มากดอก แต่มันก็ได้เนาะจ้ะเนาะ บานหมดเลย แล้วมาไม่เห็นดอกจ้ะ แต่ว่าอาศัยเคยรู้หม่องก็เลยเดินมาดู เพราะว่าเห็นว่าเดือนนี้เขาเก็บหมดแล้ว หม่องเคยขึ้นมากๆ แต่ปีนี้ อันนี้มันหม่องนี้ก็ขึ้นดึงไม่ขึ้นดึง บางปีก็ขึ้น บางปีก็ไม่ขึ้นนี่นะ จะต้องทับซะก่อน นี่เอายากพี่น้อง หน่อยสิ สักหน่อยเนี่ย มันบานแล้วคันทำ พี่น้องเห็นไหมจ๊ะ อาจจะไม่ชัดเด้อ แตก ตัวดอกใหญ่เอาได้ตัว อู้ ดอกน้อยแซ่แท้ น้องเอ้ย ติดยาก็ไม่เห็นมัน เส้นน้อยน้อยคัก เราก็หากลับทางกลับบ้านแล้วจ้ะ หาตามกลับคืนถิ่นเก่าหม่องไหนนั่น มันจะได้คนก็มาค้นหาเอาจ้ะ มื้อนี้นี่ก็เจ็บ โอ้ย คุยไปตั้งนานว่าเจ้าของได้กดกล้องจ้ะ ที่นี่ไม่ได้กด นี่จ้ะ มันขึ้นไปนี่เด้อพี่น้อง นี่ เก็บไปแล้วกลุ่มหนึ่งจ้ะ เพราะว่า นี่ เพราะว่าเจ้าของกดกล้อง จะได้กดไม่ได้กดจ้ะ นี่ ถ่ายต่อ เก็บต่อเนาะ คุยแพมแพมแพม บ่รู้หน้าจอ เอ้า คือว่าไฟกับไม่กระพริบ จักได้กดไม่ได้กด อันนี้ยาแข็ง เอ กดยาลงให้ไม่ได้เด้อจ้ะพี่น้อง ทนดูเอาเด้อจ้ะ ขอโทษหลายๆ บางทีมันก็ยามันแข็งเหลือเกิน เนี่ย ลูกไหลจักยาที่เปียกเก็บมันยังไม่ได้เลย โอ้ นี่ดอกนี่ แข็ง ยาแข็งอยู่ โอ้ย พี่น้อง พี่น้อง ฟังนะจ๊ะ เอายามือกดยาไว้นะ อย่างนี้ มือทับกล้องกดยาไว้ เห็นไหมล่ะ บางทีก็เอาไม่ได้ก็ไปถูกหน้าจอ รับจ่อย ไปหลงปิด ไปถูกปิด อย่าหลง อันนี้มาขาดแล้วจ้ะ หญ้าปาด แป๊บเดียว มื้อเดือนนี้ คักไหมพี่น้อง สองกลุ่ม มื้อนี้สองกลุ่ม นี่เห็ดนางไก่จ้ะ เห็ดนางไก่นางแกะ สังเกตดูดีๆ ข้างในก็จะมีย่อย ข้างในจ้ะ ก็จะมีไอ้ตุ่มๆ ย่อยๆ ออกมา มันจะต่างกับเห็ดมันปูดอก มีย่อยลงมาจ้ะ ตรงนี้ก็จะงามดีนะ กากรอบ ตีนผู้ ก็งามจ้ะ ลูกตัวนี้ก็เอาละ พอได้เป็นหมู่กัน เพราะไม่มีหมู่แล้วจ้ะ ขางามอยู่นี่ ก็ทางขาใหญ่อยู่จ้ะนี่ มันยังไม่ทันใหญ่ถึงสุด แต่ว่าก็จะเอาแหละ เพราะมันเป็นหมู่กันแล้ว ซำนี้ก็ดอกอ่อนๆ ไม่คิ้วเด้อจ้ะ ซำนี้ ถ้าดอกซำนี้ไม่คิ้วดอก โอ้ย ขาผุ ขาผุ ถ้าปล่อยเขาใหญ่ ใหญ่กว่านี้อีก แต่ปล่อยไม่ได้จ้ะ หาหมู่ จ้ะ ขนาดนี้ โอ้ย จะเห็น เราเห็นดอกหน่อยมา จะเห็นดอกหน่อยมาจ้ะ ตามขา อุ้ย แตกออกไม่ได้ นี่ ได้เข้ามานี่ เห็นนี่จ้ะ เก็บไว้ อันนี้ยังน้อยอยู่ เก็บไว้ เก็บไว้ แม่ไม่เอา นี่จ้ะ เราก็หามากระเตะเล่นพร้อม ไม่ใช่เตะเรา เขาไม่เอาแล้วมันหลุด ก็เดินฉาก นี่เก็บเอาแต่ให้มันปูไง นี่จ้ะ ขางามพร้อม ยาวนะจ้ะ จ้ะ งามเนาะ Hello, yes, my son is at home. You can go there now. And but you can ring on the door on the south side of the house. Or you can yell. You live in the second floor. You can yell when you're outside, 'cause the door will be open. He will be looking for you. Danny Pond. Yeah. Yeah, it's in the garage. พริกสอบนั่นพลัดเนี่ย เออ เอาไว้คั่น คั่นลิตร บอกคุณปู่ อย่าเพิ่งเก็บ เดี๋ยว แกบอกมันหลาย เดี๋ยวจะไปดู พี่น้อง เฮ็ด มันกำลังขึ้นจ้ะ เฮ้ กำลังขึ้น ดูคุณปู่ไปเก็บกันเนาะ คุณปู่บอกหลาย โอ้ อีกแกมีอยาก ก็ได้ไปยุ่นนะ คอมเมนต์นี้ เอาพุกกันเลย นี่ก็ได้พุกกัน โอเค มันคอม พุกกันฟินเนี่ย หือ อีกแกโซชิดกัน ก็ทานบุตรยืนนิดหนึ่ง แกนั่นดูพุกแกยายพุกกันจ้ะ คุณปู่เก็บนั่น ยาดาวเก็บตรงนี้จ้ะ ตอนนี้เราก็เก็บแต่เห็ดหนังไก่หนังแกะเด้อพี่น้องเด้อ นี่ดอกน้อยก็จะเตากระเพาะเอาได้ ยาดาวก็จีเลือกเอาไปก่อน เพราะไม่ได้เป็นหมู่กัน เพราะว่านี่ก็ไปต้องไปผ่าเลย ไปแล้วเราขาแล้วก็ลวก ลวกเก็บใส่ถุงแข็งๆ ไว้ ยามหน้าหนาวก็เอามาผัดกินก็ได้ เอามาทำไอ้เห็ดส้มเห็ดกระแซ่บจ้ะ ส่วนมากเพื่อนที่ชอบกินตัวนี้ เห็ด ไอ้นาแลนางัวก็ทำส้มเห็ดได้ ผสมกันหลายๆ ตัวอย่างน่ะ หลายเห็ดน่ะ เห็ดนั่นเห็ดนี่ผสมกันไป อร่อยจ้ะ เห็ดไอ้ยิ่งก็เห็ดนาแลนางัวก็อร่อย ยาดาชอบกิน มันกรอบกรุบๆ ดี คือเห็ดปะนี่แหละ แต่เพียงมันเป็นเมือก ต้นไม้ดอกไม้หลายกำลัง จุ่มไปกันจ้ะ แต่ขามันอ้วนอยู่เด้ อุ้ย แต่คุณปู่คือเก็บเตาเรียกว่าแต่ว่ากำลังขึ้นลูกมัน โอ้ย หัวหลุด ยังน้อยๆ อยู่ คัดเอา จะพอได้พอเวลา โอ้ย ขายหุตั้งนี่ เอาไม่ได้ ขาผุ ขาผุ ลองให้ใหญ่ได้นี่ โอ้นี่ นี่จ้ะ แล้วก็ไปนู่นจ้ะ หุ่น หุ่นไปนู่น เต็มอยู่นู่น เห็นไหมจ้ะ ถ้ามันปล่อยใหญ่ได้นะ ปล่อยไม่ได้ดอกเด้อจ้ะ โอ้ เหยียบ เหยียบไปยาดาว ดู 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 นี่คือยาดาวเองค่ะ พี่น้อง นี่สไตล์ย่าดาวเก็บเห็ดเด้อ ที่เห็นก็ควบคุบบับแล้วก่อนแหละ นั่งคุบต้องให้ใส่อันที่เห็น มันขาน้อยนี่ ขาน้อยก็พุดดอก แต่ว่าก็เอาได้จ้ะ เป็นดินเป็นโดนไปทำกับบ้านเอาคือเก่า แต่เห็ดนี่ ขาผุต้องระวังคัก กินหัวคันมันซุกมันผุอีก คันทำแรงก็ไม่ได้ขายนี่ เห็ดอันนี้ก็เลยต้องขามันนี่แหละ เปียกหมดละ คุณปู่มาทางนั้น ตาไม่เห็นอีก คุณปู่เดินไงอย่างระวังเลยเด้ แกไม่เห็นเห็ดแล้วก็จะเหยียบดอกน้อยของย่าดาวจ้ะ พวกนี้ก็ยังเอาไม่ได้ ดอกน้อยอยู่ โอ้ย ถูกแล้วอันนี้ มันน้อยโพดจ้ะ เอาไว้ก่อน ก็จะเอาแต่อันนี้ อย่างเงี้ยเลยนี่ ขามันเหี่ยน แต่ไปทำกับบ้านเอาจ้ะ มาอยู่นี่ไม่ได้หนาว เต็มเลยถนน ถนนเต็มมีแต่ฝรั่ง ทั้งคนนอร์เวย์ ทั้งคนนอร์ด ทั้งต่างชาติจ้ะ ครอบครัว พากันเดินออกกำลังกายกันเด้ คนก็ปั่น พาลูกพาเต้าปั่นจักรยานเกี่ยว หลบหลีกเอา โอ้ งามอันนี้ งาม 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 อันนี้งามจ้ะ เห็นไหมจ้ะ ขางามดี นี่จ้ะ งามเนาะ นี่ขางาม ขางาม อุ้ย โห งามงาม แตกคือเก่า ปิดไว้จ้ะ กำลังเอาะๆ เลย โอ้ย หัก บอกกำลังเอาะๆ ยังหักอยู่เลย บอกเอาะๆ ก็ยังหักนะจ๊ะเนาะ พลิกซอบ พลิกซอบ อีกจ้ะ ก็ได้มาแค่นั้น มันใหญ่น้อย ยังพอน้อยๆ อยู่เลย แต่ว่าก็พอเอาได้ดอก อันนี้น้อยอยู่จ้ะ แต่ก็พอเอาได้อยู่ คัดเอาเนาะ ขา เอาขาก็ ที่ต้องระวังให้ได้ขา มันเอาไว้ต้องขา โอเคละพี่น้อง คลิปนี้ก็ไปหาเห็ดมันปูไม่ได้จ้ะ ได้เห็ดเอ นี่แทนเด้อจ้ะพี่น้องเด้อ เห็ดไอ้นะ เห็ดแกะ เห็ดอะไร หนังแกะหนังไก่จ้ะ นี่ นี่จะประมาณนี้จ้ะ คลิปนี้ก็ขอไว้แค่นี้เด้อจ้ะ เจอกันใหม่คลิปหน้าเด้อจ้ะทุกคน ขอบคุณทุกคนที่เข้ามารับชม ขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังแรงใจจ้า สวัสดีจ้ะ